สวัสดีค่ะ สวัสดีค่ะพี่น้อง ผู้ใดเข้ามาแล้วคอมเมนต์ให้หน่อยเด้อค่ะเด้อครับ ไผเข้ามาแล้วคอมเมนต์ให้หน่อยเด้อค่ะ คอมเมนต์พูดคุยให้หน่อยเด้อค่ะเด้อ กินตำป่าค่ะพี่น้อง ตำป่ากุ้งสด ก็คือยังบ่ยอม อิหยังเกาะ บ่ทิ้งกุ้งสดแหมพี่น้อง อยากค่ะ ขอโทษขออภัยผู้เพิ่นบ่กินกุ้งสดเด้อค่ะเด้อ สวัสดี 8 ล้านดวงใจนะคะ เข้ามาแล้วคอมเมนต์พูดคุยแล้วก็กดแชร์ให้แม่เนี่ยเด้อค่ะเด้อ สวัสดีค่ะเบนเทน สวัสดีค่ะ ลูกมาค่ะ โอ้ย แม่ลืมทักไปเอิ้นลูกสาวแม่ทาง สปป.ลาว แชร์เนี่ยเด้อค่ะเด้อแม่ จ้า ลูกบางใดคะ สวัสดีค่ะ สวัสดีค่ะเบนเทน ผู้ใดเข้ามาแล้วคอมเมนต์ให้แม่หน่อยนะคะ คอมเมนต์พูดคุยแล้วก็ขอคนละหนึ่งใจหนึ่งแชร์เนี่ยเด้อค่ะ สวัสดีค่ะ สวัสดี 13 ล้านดวงใจค่ะพี่น้อง กินตำป่าค่ะ ที่เด็ดแนวแซ่บกะทอดโครงไก่ค่ะพี่น้อง ตำบักหุ่งกับโครงไก่นี่แหละค่ะ มันเข้ากันค่ะ แล้วกะสิมีแคบหมูแก้เผ็ดเนาะค่ะเนาะ ขนมจีนบ่มี ตำใส่ในอันซั่วเลยค่ะ กัดเองค่ะ จ้า น้องกัดสวัสดีค่ะ โอ้ย ไปเปลี่ยนชื่อใหม่แม่ก็งงเนาะ เบนเทนใสสันเด้ แต่ก็คิดว่าเป็นลูกแม่รถนี่แหละค่ะ น้องกัดเอง ขอหนึ่งใจหนึ่งแชร์เนี่ยเด้อค่ะ ลูกสาว สวัสดี 15 ล้านดวงใจเด้อค่ะเด้อ มาเด้อค่ะเด้อ พี่น้องมากินตำป่าแซ่บๆนำกัน ตำป่ากุ้งสดเด้อเนี่ย คือตำป่าก็อยากกิน ตำกุ้งสดก็อยากกินแหมค่ะ ขอคนละหนึ่งใจหน่อยนะคะ คอมเมนต์พูดคุยได้เด้อค่ะเด้อ ผู้ใดสนใจสินค้าทักสั่งซื้อได้ที่แชทเพจได้เด้อค่ะพี่น้อง มาค่ะ แก้เผ็ดนี่อันนี้นำเด้อพี่น้อง องุ่นค่ะ แก้เผ็ดค่ะ ฮองท้องเอาไว้แบบว่าหามันเผ็ดจังซี้นะ แคบหมูค่ะ แคบหมูค่ะ เป็นตาแซ่บคักแม่ มา มาลูกสาว มาค่ะ น้องกัด พี่น้องสุผู้สุคน มา มาค่ะ กินแซ่บๆนำกัน ตำป่ามื้อนี้ หยุมบ่ได้ก็สิได้ซ้อนตักกันเนาะค่ะเนาะ ใส่หน่อไม้สดนำ มาเด้อค่ะเด้อพี่น้อง กุ้งสดค่ะ แซ่บ หืออีกแล้ว ช่องแม่รถพาแซ่บนี่ คันกินนี่บ่มีหือ มันบ่ใช่เด้อค่ะเด้อ ขอโทษขออภัยผู้เพิ่นบ่มักหือนะคะ แซ่บค่ะพี่น้อง มา มาค่ะ บักหอยสิหยาบ บักหอยเฒ่า สิหยาบนิดหน่อย บักหอยเชอรี่ ใส่หัวบักกอกเด้อพี่น้อง ซื้อมาค่ะ บ่ได้ตำดอก แม่หนูอยากกินมากๆค่ะ มากินแซ่บๆนำกันค่ะ มีโครงไก่นำเด้อ แนวแซ่บ ใบสะระแหน่ มิ้นท์ค่ะ มันเข้ากันบ่กับตำบักหุ่ง ลองเบิ่ง กินครั้งแรกคือกันล่ะเนี่ย ใบมิ้นท์เนี่ย กินกับส้มตำ ปกติมันกินกับลาบกับก้อยเนาะ ลองเบิ่ง ลองเบิ่ง มันสิเข้ากันบ่ ได้อะ เข้ากันเสยพี่น้อง แซ่บเสยคือท่าว่า แม่ไลฟ์ตอนหนูกินข้าวพอดีเลย พอดีเลยลูก กินไปด้วยกันค่ะ แซ่บแซ่บจ้าแม่รถ สวัสดีค่ะพี่นุ้ย สวัสดีค่ะ สวัสดีพี่นุ้ยน้องเบียร์เด้อค่ะเด้อ มาเด้อค่ะเด้อพี่ ตำป่าค่ะ ตำป่าใส่ฮอดกุ้งสด มันใส่ซ้อนญี่ปุ่นบ่ได้ก็สิได้ใส่ซ้อนตักเอาเด้อค่ะเด้อ กินผักหลายๆ ให้เบิ่งแหน่จ้า โอเคค่ะ คุณแม่จัดไปค่ะ คุณพี่จันทนา มีผักกระจอกนำเด้อพี่น้อง ขอบคุณใจรัวๆเด้อค่ะเด้อ ผักกระจอก มีพี่น้องเพิ่นถามมาว่า แม่กินเป็นตาแซ่บแท้ ว่าซั่น ขอบคุณหลายๆค่ะลูกสาว ชอบดูแม่รถ กินจุ กินไม่เป็นแต่ชอบดูค่ะ แซ่บตามค่ะ ขอบคุณมากๆเลยค่ะ คุณลี ขอบคุณกำลังใจเด้อค่ะเด้อ เนี่ยค่ะ มีพี่น้องเพิ่นถามว่า มันเป็นยังไงรสชาติผักกระจอก ถ้ากินสดมันสิออกขมจักหน่อยเด้อค่ะเด้อ ถ้าลวกน่ะมันสิออกหวานๆพี่น้อง กินกับข้าวปุ้นซาวแซ่บ นิ่มกินกับตำบักหุ่ง เข้ากันเสยพี่น้อง มันบ่แม่นแต่กินแต่กับลาบกับก้อยแซ่บเด้อนี่เด้อ ลองเบิ่งเด้อค่ะเด้อ แล้วก็เฮาบ่เคยกินครั้งแรกดอก เข้ากันเสย หาเฮ็ดไปทั่วเนาะแม่รถบัดนี้ มันก็กินได้เบิดล่ะค่ะ ผักสู่ผัก แล้วแต่ว่าเฮาสิกิน ขึ้นอยู่ที่ว่าเฮาสิกินหรือบ่กิน เออ พี่น้อง ตำบักพริก บ่แม่นตำบักหุ่งดอก ตำบักพริกค่ะ แซ่บอีกแล้วจ้าแม่ค่ะ มาเด้อค่ะเด้อ คุณสายฝนค่ะ คุณพี่สายฝนมาค่ะ มากินแซ่บๆนำกัน ทั้งพี่น้องทั้งเบิดสู่ผู้สู่คนนำค่ะ มา มาค่ะ แคบหมู ทอดใหม่ๆแซ่บๆ พี่น้องผู้ใดสนใจสั่งซื้อสินค้าทักแชทเพจเลยเด้อค่ะพี่น้องเด้อ แม่ไปซื้อหรือตำเอาเองจ้ะ แม่รถซื้อเอาลูกสาว แม่รถซื้อเอาค่ะ เกษมสันต์ แม่ซื้อเอาคลิปนี้ เพราะว่าตอนแรกว่าสิตำเองล่ะ ข้าวปุ้นเจ้าของเบิด ก็เลยไปซื้อเพิ่นตำสำเร็จเลย มันก็ได้กุ้งสดนำจังซี้นะ ขอบคุณหลายๆค่ะ ขอบคุณกำลังใจดีๆเด้อค่ะเด้อพี่น้อง ขอบคุณหลายๆค่ะ สวัสดีค่ะ พ้อกันใหม่ไลฟ์ต่อไปเด้อค่ะ มื้ออื่นลงคลิปเด้อค่ะเด้อ สวัสดีค่ะ